한의학에서는 뱃속에서 들리는 물소리를 진수음, 복명, 장명 등으로 표현을 하고 이러한 것들의 한의학적 원인을 담적이 아닌 담음으로 보고 있습니다. 그래서 담음을 제거하는 한약 처방과 침치료 등을 함으로써 뱃속에서 들리는 물소리를 치료하였습니다. 이러한 담음을 제거하는 처방을 자세히 들여다보면 대부분 위장을 치료하는 약들로 구성되어 있습니다. 이는 과거에도 배 안에서 들리는 소리의 원인이 주로 위나 장의 기능 문제 때문인 것을 인지했다고 볼 수 있습니다.